한글자막 by 한효정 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 한효정 한글자막 by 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 한글자막 by 한글자막 by 한효정 광리지힐사중이나 소하위영리 탐문피비한 날씨에 바람홍녀가 천례용용하고 백생경강하야 사자음년아 때 불명튀각이라 구원치지하시니 이 악지세시를 안드할 암모사우에 탁내 무언 부리며 안필지저손이라 시에 바람홍녀 수없는장구하야 천년여대는 니올문궁중성아름자승녀야 문지리에야 하라야 금시에 여모하짓거쳐 한디라 바람홍녀야 합창양공하야 이백천날씨 한신더그로 강하우려니 가야자신모이래로 취하으려 못때무처감 훈지 못생기답니다시 공룡휴석하야 제본 현날라시여 소천내자로 각각광정자 제왕그레군이 현장노가 백억상정중생지구하니라 고래고시안을하에 바람은 혀가 문차승리하고 그 신잡아야 시절개선이온을 하우부시아야 양구방소하야 이에배하 콩알롬골장인 한사 솔솔암구성대하소 하금신심의 장사 불구의 소하니라 시의 각하정자 제왈혀대가 고승률완료공양 빌라고에 단조 반사하야 단자 사유 진영호하며 죽당진모소생 거처하니라 시의 바람은 혀가 심내부리하고 죽게게사하야 이역목으로에 단자 여왕과 과정자 제왕여대하며 격리리리알라든니 올견자신이 도해변변하니 각수용비하고 사제약수 호대진부 철신으로 비주행상하며 통서치축하고 현재 남자 혜연 백천만소가 출몰해줍니다 고승률완대가 기제약수 혜정체식도마며 우건 야천이 기엄이 예약이하야 복다수다 한나면 다적 타뚜하 고하 외출라야 이엔여 고하야 구제 제인 나야 사건낙소하며 부처 벗고 가며 두족 상체 내 기엄이의 만유라에 불당기시르라 시의 바람은 연한 희연불려 꼬로와 자연무그르니 휴일기왕 하니 명왕 부독이라 기순의 영암여 백성녀 알왈선제라 구사르한 하연으로 내 차이네 가시의 바람은 여가 홍기왈왈자시의 아처이네 깜부독이의 다발 찬시대철 위산섬연 질주니라니 성녀문날 문치리지 내 시옥제주니라니 지사실보와 무더기에 타고할 실류 지옥이니다 성녀 문할 흙은 문할 도서와 무더기에 다와 약비 위신이며 육수없녀 기니 비차이 사며 안중불렁도 다니다 성녀 헌문 자수는 다현으로 인내 용비하며 다재재인과 급인 낙수의 니가 무더기에 타발사시남연구제 또 학중생의 신사지사로 경사십구일하네 무인계사위자 꽁더가야 국발곤난하며 생시의 호무선인일 세당거보한 업소감지요 아카야 자연선도차에다니라 해동신만 유수메해 우휴일에 하니기고 백차하고 피해지동해 우휴일에 하니기고 부베라 삼먹하니기소초가 밀세공업회야 하니기처시야 다니라 성녀 문무 기왕 문덕아 알지옥도 안하지요 문덕에 타발삼에 짓네 난 시대지옥이라 이수 백천일호 대각각 차별하니 소위 대자는 안구요 십팔나고 자유 오백하니 어떠기에 무량하며 자유 천백하니 영후량고하다니다 성녀 문덕이 왈왈 험모사래 해 미고하야 부지 훈신이 해당기야 제니에 가해 기왕니 무언 성녀와 할 보살 짓모눈 안지생네 석파행업이니까 성녀다발 한모는 사견을 하기에 삼모하고 서로 잠신이나 성무 불경하여서니 사수일천이나 이에미에 하쳐다니 그단니 무덕이 무언 말 보살 짓모눈 성시하던 고에 성녀다 발라보 한모는 고에 파랑은 정니니 부어는 십팔나 성년이여 모호는 열제리에 내다 무덕에 합장하고 갱고살와 롱성자는 각바나 사무제 후어 비련하소서 열제리에 최연생천 이래로 경전사미로 안한니 성녀 순지자 이모 설공수포가야 부시각각 정자제왕렬에 답사한니 이에요 보살 짓모덕 탈지옥이라 항시무간에 차일제이니 아실덕수라 가여 구 동생을 잇니다 기왕이 헌실레아 합장 밑에 제연너바라문여 십년봉지하야 오차사이하고 편허각하정자 제왕렬에 탑상지전에 아이웡 서원아 대원아 지엔밀에 급토라 흥유제고 중생의 알광설방편하야 사령에 탈이라 하니라 불고문수사리 하사대 시기왕 후독자는 당검제수보사리에 시오에 바라문여 저는 주어 치장보사리시니라 이시에 백천만하 불가사에 불가사에 불가량 불가설 무량 아실비에 세게 소유지옥처에 분신치장고사리에 구레 하야립제 돌이 천궁하시니 여대신력구로 가입하면네 중년에 아여대도 아케타라야 정엄도 출자였가요 천만험마요 다수라 공지항마하고 내공양불하시니 이시 동네 등변은 안개에 내안 지장보살 교화하야 영불태전의 욕따라 삼략삼보리라 신재중동네 구원급내로 구장생사하야 욕도수고하야 잠무 휴식하타에 지장보살의 지장보살의 광대 자비심서 원고하러 각기과중하고 이제 도리하야 심해영여가야 천만허대하고 목불잠사하니라 이시에 세존이 서금색배하삼아 삼아 천만허불가살불가살불가량 불가설 무량하성지에 세계제와 시엔 지장보살마살려 안나시도 이작시아나 사대 호호호타각세에 교화여 신요일이 우한상계약습 호하야 사사기정이나 신요일이 우한상계약습 이라우 역군심 천백구화 가사광설방편 안나니 흑녀희가 은어한문덕 신수하고 흑녀성만허안 금개선체하며 흑녀앤두 은어한 구아 반기하고 홍루 억중한 불생정하니 여시든 비중생이 각각 차별일세 귀신도 탈라대 홍련남자신하며 혹천여인신하며 현천영신하며 현기신신하며 혹천살림천은가하지 천정하여 위급의엔나사실계로 탈라멘 혹천제석시엔나며 혹천국방시엔나며 현전영신하며 혹천극사시엔나며 혹천국방시엔나며 혹천제부신하며 혹천천속신하며 혹천비구 비군이 오바세아 오바니 신관위기 성문나한 벽지 불보살등신하야 이 화도하야 하고 피담불신으로 덕정기신이니 시니니라 여간 노름덕 흥고도 탈려시던 한화강강한 최고 중생이 나기오한 비조복자 수고보악하야 약탈같이 하사 수대구시에 여당 넘념어제 도리천궁하야 은금 붙여가고 여항 사바세계로 하제에 비룩철새 희례중생에 실사해탈하야 연기제고 개하고 후불수기하라 이시에 제 세계화신지장 부사리 공복일형하야 지구에 변하며 이백불어나대아정 구원검내로 봉굴처변하사 사회 불가사 희려가사 후대지에 하니야 소외군신에 변만백천만억 하사 세계화 꿈일세계 하백천만억 신하며 매일세계야 도백천만억 인하야 연기연삼보하며 영리생사하야 지혈받나기나 단여 불법정예 소위선사는 일모일저가 일사 일진가호 호발허라도 아첨도 탈라야 사획들이 하오리네 구원세조나 부리후어 하급중생으로 위력하소서 여시삼백불어나대 구원세조나 부리후어세 하급중생으로 위력하소서 이시의 아브레 찬시장 보살은 하사대야 선제선제라 호조여에 한예라 능헝연 능승치구 헝금내로 파롱 파롱서원하야 콩도장필라고 육중보리 하니 하니 이라 하니 이라 하니 이라 파롱서원 청정수 편의 이 감노다 봉헌 시장 견 이리 무술해 호바람 밤이 오훈바람이 오훈바람 아예 지심기명 시장원찬 이십삼전 지위여래 대불 지심기명 유명겨 저 원본전 지장도 삶아 아예 지심기명 시장원찬 이십삼전 지심기명 자우보철 명전자 무덥기 이왕 지장대 성리실력항하사급설란진 격문첩내 일련간 희진첩무량사과 이십삼전 지심기명여 이십삼전 지심기명 이십경계 무상 심신민며법 백천만검 난조 아금문견 독수지 헛내열 진실어 알기에 법장비나 불법bing 보원마라남하라따 오엄마 라남하라따 오엄마 라남하라따 오엄마 라남하라따 호엄마 라남하라따 여시야문 나사원刑 헬題 여시야문나 사원일 시에 부리제 오디쳐 안나사 인보설법 아시니 시에 십방무량세계요. 불가설 불가설 일체재 보라이 급대보살마하사리에 지폐하사 잔탄나사 대석가문니 불이의 능허타각세에 현불가사 이대해지에 신통여가사 조박한 강중생하사 지구락법이라 하시고 강전실자 하야문시 세전이여 신널시시에 혈액에서 암소하시고 황백천만억의 광명문 나시니 황백천만억의 광명문가 대자비 광명문가 지혜 광명문가 환야 광명문가 삼매 광명문가 대길상 광명문가 대복두 광명문가 대공도 광명문가 지혜 광명문가 대찬탄 광명문 이르라 악녀여시던 불가설 광명문이 아시고 우출정정기 묘지암마시네 소위단바람 이른가 시라바람 이른가 찬제바람 이른가 피리야바람 이른가 선바람 이른가 반야바람 이른가 자비엄가 희사엄가 해탈엄가 무루엄가 지혜엄가 대지혜엄가 사자후엄가 대사차후엄가 운대엄가 태우는 운배라 태우는 운배라 울려시던 불가설 불가설이메 하신이에 삼바세게 애급타까한 북두어 유어 무량 읍철동기신가 읍집도 토지천공안이 소위에 사천왕천가 도리천가 수연만천가 도솔타천가 화락천가 달화자제천가 범중천과 범보천과 대범천과 소광천과 무량광천과 티엄천과 소정천과 무량영천과 변정천과 복색천과 호개천과 광가천과 음식천과 무량음식천과 음식천과 무량음식천과 음식천과 무산천과 무산천과 무분천과 무열찬천과 성전천과 선년천과 색구경천과 마해수라 천과 내 지비상비비 상천천과 일체천천과 용중과 비신등중으로 신뢰집회하고 부유타반국토가 사바세계의 희신과 강신과 하신과 수신과 산신과 지신과 하천티신과 묘가신과 주신과 야신과 궁신과 대신과 천신과 음식신과 주먹신 어여 시등신도 그레지 폐학구 부유타반국토가 사바세계의 알첼대 기왕안니 소위양목기왕과 남해두기왕과 삼장기기왕과 삼태랑기왕과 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 이 시에 서가문니 부리 군분수 사리법왕자 살마살라사대 여관실세 제풀부살급철요한 귀신과 자세계와 자국토와 자국토야 시급내집패도 도리천자고여기 수보아문수사리백부로 안나사대 세조나야 하신여아그라 청급을 주탁이라도 울렁덕지하리다 불고문수사리하사대 오이 불안으로 간네라도 유부진수하나니 찬흥계시지장보사리에 구헌건네 아이도 당도미도 하고 이승치랑 이승치랑 이승치라 운수사리백부른 하사대 세조나야 나의 과거야 구수성건 나야 노예지일세무불소 헌나고 역당임수어인화에 송가슴문과 철룡팔구와 군밀의 세계 제중생동은 문수여래 성실지어라도 길에 흐여가며 설사정수라도 미면 흥방한 흰위에 유안세조나안광설리장보살마살의 인지 이승카행항여 입학원하여 인흥성치부자 허이사 소세 불곰소사리 사대비 삼천대천세계에 소유초목총림과 도마죽기와 산승기지느하여 일몰일수로 자개항하하고 일항하사일사로 일개하며 일개진네여 일진으로 일급하고 일급진네여 소적진수로 진충이급하여도 시장보살리 중심지과위 희례가 천배다 상녀던 하왕시장보살리 성문벽지굴지어리 문수사리여 사보살리 신서헌은 불가사의 한미야 미래세계 두 선남자 다섯 여인의 문시부살명자 하곡단단 그날 혹천네 그날호와 진명 그날호와 공냥 그날니지지 화강노소 질영상하며 신의 노안장 백만생 백만생 삼시삼천나야 동불탁도 하나니라 문수사리여 시지장보살마 살마하살아르 가거에 구암 불가설 불가설 급전해시 대장자자니라 시세유불하시니 호활삼자군신구여 반행열에 시니라 시의 장자자에 상머불상머 정보장은 마고 힘은 비굴 나사대에 자카 행은 나사이덕 차상이시니가 시의 산자부안신구조왕만행 고장자자 고장자자 하사대 혁준차신인 대당수구안에 도탈일체 수구중생하라 하신하니라 금수사리야 시의 찬자자가 인발성은 대학금진비대에 지폴가 대급의 위시체고 육도중생하야 광설방편하야 징령해탈라여야 야자신도 방성불토하리라 하고 이시로 옆이 불전에 입사대원일세 구간 백천만 하사이덕 나요타 불가설급에 상리보살이니라요 허급불가설의 하성지급에 시세유볼라 신의의 호활과 가정자 지왕여래요 기골순명한 산백천만의 하성지급에 상법지중예 유일바람은 여하니 숙복이 신모하야 용서은경하고 행교자와 예천의의 희보이니 기모하 신사하야 상경상부 그늘시시해 성여광설방편하야 이시기모하야 영생전경이라 이차련모는 기전생신기라 가 울고 명경하야 혼신해 타제요 무간지요 간니라 시에 바라문여 진고제쇠에 불신로가라 개당수 엄마야 필생악체하고 수매같이 가야 광고향마에 급제공부하야 어슬불탑사의 대흥공양마에 다가경과 화증자재와 한여래 한의지영상리 제일사중이나 소화위영리 탐문피비한 날씨에 파람홍녀가 천내종룡하고 백생정항하야 사자음년아 때 불명태각이라 구원치지안시니 이약지세시를 한더홀 암모사오에 탕내 무언 부리며 안필지저선이라 시에 바람홍녀 수원장구하야 천년녀들은 이올몸 공중성 아름자선녀야 문지리에 하라야 금시에 여모하직 거쳐야 할지라 바람홍녀야 박창양공하야 이백천날씨 한신덕으로 강하우려니 가야자실모 이래로 주야으려 못해 무척암 그가 무지 못생기다니 다시 공중실성아야 제보 년날 날씨여 소천내자로 각각 강정자 재환그리니 박창양공하야 전장모가 백극상정중생직원이라 고래고시야누라에 파라문혁가 문차성리 한국의 신잡아야 시절개손이었넬 하우구시야야 양구방소하야 이에게 악홍알범불장민 한사솔솔 남구성리하소 악암신시미의 장사 불구에서 아니라 시에 각하정자 재활혀대가 고승률관려공양 빌라고에 단조 반사하야 단자사유 진영호하며 육당진모소생 거쳐 한이란 시에 바라문혁 신내부리하고 육개개사하야 이영모고로에 단자여왕과 가정자 재왕여대하며 격리리리랄 야르니 월견자신이 부해변변하니 각수용대하고 다재악수 호대진부 철신으로 비주행상하며 통서치축하고 현재 남자 희엔백천만소가 출몰해줍니라 자 비제악수 정체식담하며 우건 야천이 비엄미에 가기하야 복다수다 한남메다족 타뚜라에 구하 외출라야 이엔여 고하야 구제제있나야 사건낙소하며 부처박허가며 두족상신이 기엄미에 만유라에 불감기시르라 시에 바람은 연한 희엔불려 도로와 자연무구르니 휘엘기왕 하니 명왕 부독이라 기순에 영함여 백성여 알왈성재라 오사른 하연으로 외차인에 가시 바람은 여가 홍기왈왈 왈차시 아처인에 깐후독이 에다 왈차시 철비산 성년질 중예다니 성녀문 날랑 문치리지 내 아시옥 계중이라 하니 시사실보와 무더기의 타발실류 지옥이니다 성녀 문할 하금 문할 도소와 무더기의 타발 약피 위신이며 죽수없녀기니 비차이사며 안종불렁도다니다 성녀 문자수는 하연으로 인내 용비하며 타재재인과 급인 낙수의 니가 무더기의 타발 자신함여 부제 또 학중생의 신사지사로 외경사 식구리를 한대 무인계사 위작공덕아야 국발곤난하며 생시에 후무선인 일세당 그 보안읍소감지요 아카야 자연선도차에다니라 햇동신만 유수네 후효일에 한이기고 백차하고 피해지덩에 후효일에 한이기고 부베라 삼먹한 이기소초감일세 풍업해 하니기처시아다니라 성녀 문모 기왕 문덕아 알지요 문덕에 타발삼에 지내난 시대지역이라 이수 백천일어 대각각 차별하니 소위 대자는 안구요 십팔락고 자유 백하니 어떠기에 무량하냐 자유 천백하니 영후량과 닿네다 성녀 문덕이 왈왈 험모사래해 미고하야 부지훈신이에 단기야 첸이에 가해 기왕이 무언 성녀와 할 보살 지모는 예생에 석파행업이니까 성녀다발 한모는 사견을 하기에 삼보하고 서로 잠신이나 성녀 불경하여서니 사수일천이나 예미해 하처단이 무덕이 무언 왈부살지모는 성시하던 고에 성녀다 발라부 한모는 고에 파랑은 정인이 부어는 시라 성전이여 모어는 열제리에 니다 무덕이 합장하고 김고살와 흥성자는 각바나 사무제 후어 비련하소서 열제리에 최연 생천 이래로 경근삼이로 안한니 성녀 순지자 이모 설봉 수포가 야부시 각각 정자 제왕렬에 답사한니 이예요 보살 진보덕 탈지옥이라 항시무가 내 차일제이니 아실덕수라 가여 구 동생을 냅니다 기왕이 현실에야 합장 밑에 연날 바라문여 심령농기하야 오차 사이하고 편허 각각 정자 제왕렬에 탑상기전에 아이웡 서원아 대원아 지엘밀에 급토라 흥요제고 중생을 광설방편하야 사령에 탈이라 하니라 불고문수 사리 하사대 시기왕 후독자는 당검제 수보사리에 시오에 바라문여 자는 주어 치장 보살이시니라 이시에 백천만 불가사에 불가사에 불가량 불가설 무량 아실덕수라 소유지옥처에 분신치장 보살이 구레하야 집제 도리 청궁하시니 여래신력구로 가입하며 내 아여대도 개탈하야 정엄도 출자였가요 천만험마요 다수라 동지항마하고 동지항마하고 내공양불하시니 희제 동네 등배는 안개에 내 안시장 보살교와 하야영 불태전의 욕따라 삼략삼불이라 시제 중등의 구원 끝내로 북양생사하야 북양생사하야 룩도 수고하야 잠무 휴식 같아 지장 보살의 광대 자비심서 원고하로 각기 과중하고 이제 도리하야 심해양여가야 천만허대하고 목불 잠사하니라 이 시에 새존이 서금색 배하삼아 백천만허불가살불가살불가량 불가설 불양하성지의 세계제와 시엔 지장 보살마살불가살불가량 지장 보살마살려 안하시고 이작시아나살불가살불가살불가설 사대 호호호타각세에 교하여 이나 신녀의 비누왕상계약습 호하야 사사기정 이나 신녀의 비누왕상계약습 이라우여 군신천백구와 가사광설만편 만나리 옹녀희가 은하안문다 신수하고 옹녀성간은 금개성체하며 옹녀암두넌과 반기하고 옹녀업중 어암불생경하하니 여시등비중생이 각각 차별일세 흑녀성 금신도 탈라대 훅년남자신 하며 혹현여인신 하며 호하현천영신 하며 호하현기신신 하며 호하현살림천은 다하지 천정하여 위급의 나사 실계로 탈라면 허 현재 석신하며 허현 국방신하며 현전윤남신하며 허현 그사신하며 허현 국방신하며 허현 제구신하며 허현 현속신하며 허현 비굽 비군이야 우바세 우바니 신관이지 성문나 한 벽지 불보살 등신하야 이 화도하고 비담불신으로 덕전기신이니라 여간 노릇대 은고도 탈려시던 한하강강한 최고 중생이나 기온 희조억 자수고보험하야 약탈같이 하사 수대구시에 여당 넘념 어제 토기 천국하야 은금 부쩍하고 여항 사바세계로 아지앤 비룩철세 이래 중생에 실사 해탈하야 연기제고 개하고 후불수기하라 이 시야제 세계화 신시장 보살이 가리 풍보길 향하야 지구에 변하며 이백불은 아 대아종 구원검내로 봉굴처배하나 사사에 불가사에 신여가사 후대지에 하니야 소외군신에 변만 백천만억 하사세계하고 매일세계 백천만억 신하며 매일세계에도 백천만억이 나야 영기엄삼보하며 영리생사하야 지혈받나기나 단여 불법정예 소위선사는 일모일적하일사 일진가호 호발허라도 아첨도 탈라야 사획대리하오리니 주원세조나 부리후어 하급중생으로 위력하소서 여시삼백불은 아 대아 주원세조나 부리후어세 하급중생으로 위력하소서 여시삼백불은 아 대아 주원세조나 부리후어세 하급중생으로 위력하소서 여시삼거 meditating 사회공학장 다음 영상에서 만나요